안녕하세요. 네. 저희 모산도에서 하려는데. 부산도 저희 소주요? 네, 그쪽에서. 네. 좀 나오나요? 그쪽에서는 나오겠죠. 그쪽에서 낚시한다는 얘기는 거의 없어가지고. 아니, 요즘에 미끼 좀 좋은 거 있나요? 추천해 주시면 안 될까? 지렁이만 있어요. 지렁이요? 네. 두 통 그러면 주세요. 혹시 지금 얼마? 10,000원입니다. 만 원이요? 5,000원씩이요. 안녕하세요. 저는 오늘 하루 야영하면서 낚시할 장소에 도착을 했어요. 근데 오늘 일단 바람이 좀 많이 불고 시간이 아직 3시가 조금 안 돼가지고 텐트는 저녁에 해지고 사람들 좀 없어지면 칠 거고, 뒤로 보시면은 여기서 낚시랑 하루 캠핑 진행할 거고, 근데 지금 바람이 좀 많이 부는데 여기 뒤에 데크 자리가 있어서 여기서 텐트 치고 밤에 1박 할 거고요. 여기는 대신 취사가 안 돼요. 불 쓰시면 안 돼요. 그리고 여기서 낚시할 수도 있고 아니면 근처에 수룡왕 포구 가가지고 낚시를 할 수도 있는데, 일단 조금 더 둘러보고 낚시 준비할게요. 여기 날씨가 흐리고 사람이 없어서 지금 텐트를 빨리 쳤는데, 이 멍청하게 이 팩을 안 가져와가지고 옆에서 친구가 나무 꺾어가지고 지금 임시 팩을 만들고 있습니다. 자연 팩을 만들어서 지금 쓰고 있습니다. 형씨야, 튼튼해? 아, 오케이. 12시에 출발했어. 오케이, 그만할게. 일단 저랑 친구는 지금 원투 던져놓고 루어 때도 가져와서 여기 원투 던져놓고 루어도 조금 해보려고 합니다. 살살 해보다가 잡히면 이제 먹을 수 있게 한번 해볼게요. 오! 친구가 잡힌 줄 알았는데, 저는 옆에서 루어 살짝 해볼게요. 저랑 친구랑 지금 낚시를 지금 1시간 했나? 지금? 한판 안 했을까? 1시간 가까이 했는데 지금 뭐 입질도 없고. 입질은 있었어. 입질은 있었는데 지금 낚시 고기를 못 잡았어요. 지금 저녁에 굶게 생겼어요. 그래서 아까 잡았는데 이만한 거. 아까 성식이가 진짜 이만한 거 잡았는데, 망둥어를. 네, 어차피 그건 먹을 수가 없으니까 살려주고. 진짜 작은 거 좀 잡았는데 저거는 놔주고, 큰 거를 잡아야 저희가 뭐 회를 떠먹든지 할 것 같은데, 오랜만에 지금 바다 오니까 적응이 잘 안 되네요. 일단 조금 더 해보고. 근데 다행히 지금 뭐야, 진짠데?
걸렸네. 아 진짜인 줄. 근데 너가 건드린 거 아니지? 내가 발로 찼어. 아 그래? 아 미끌림. 나도 걸리면. 근데 보시면 바다는 진짜 너무 이뻐가지고 그냥 가만히 앉아있기도 너무 좋아요. 와 너무 좋다. 아 그리고 짠, 제가 의자를 바꿨어요. 의자를 짠. 이거 그 백패커 분들이 많이 쓰시는 헬리녹스 체어원인데, 이게 제가 처음에 장비 소개할 때 어떤 분이 댓글 달아주셨는데 그 의자를 제일 먼저 바꾸게 될 거라고 그러셨는데, 진짜로 의자를 먼저 바꾸게 됐어요. 제가 저번 친구들이랑 저기 남양주로 캠핑 갔을 때 의자가 고장이 나가지고 이렇게 바꾸게 됐고, 짠. 그래서 저의 첫 번째 장비 교체는 이 의자가 됐습니다. 야. 망둥어 작은 거 한 마리 잡았는데, 아 있구나. 입질 옴 파닥파닥하고? 여기 봐봐 여기. 뭐야? 오. 망둥어가 돌 위에 이렇게 올라와 있었어요. 너무 신기하네요. 귀엽다. 진짜예요? 안 잡혔어 근데. 무서운 사실. 해가 넘어가는데 진짜 너무 예쁩니다. 이 영상으로는 좀 밝게 보이는데 실제로는 저 넘어가는 부분만 엄청 빨갛게 너무 예쁘네요. 근데 사실 지금 비상인 게, 해 넘어가는 건 넘어가는 거고, 지금 해가 다 졌는데 친구랑 저랑 망둥어 한 마리씩밖에 못 잡았거든요. 그래서 이게 저녁을 어떻게 해야 되는지 지금 고민이 많은데, 어떡하지? 망둥어 해도 먹어야지. 망둥어. 굶어. 일단 낚시를 할 수 있을 만큼 계속 해보고, 저녁은 무조건 잡은 걸로만 먹진 않을 것 같은데 일단 낚시를 좀 더 해보겠습니다. 동시에 화이팅! 이거. 아이쿠! 교관은 그 망둥어 2마리가 끝이었습니다. 그 망둥어 2마리는 그냥 놔줬고, 저녁은 사먹기로 해서 뭐 회나, 여기 지금 보령시가 대하축제 중이더라고요. 그래서 대하나 회 둘 중 하나를 골라가지고 이제 사 먹을 것 같고, 지금은 텐트 안에 매트랑 침낭이랑 펴놓고 저녁을 사러 가보겠습니다. 결국 회 포장하러 왔습니다. 여기 엄청 많아요. 지금 알아보고 온 데는 없어가지고 돌아다니고 있는데, 완전 회 거리. 회 거리. 회 보이 아니고. 물자가 쫙 들어갔네. 저희 광어 돈 주고 잡았습니다. 뿌듯하네요. 광어 잡아가지고.
저희가 돈으로 잡은 광어 먹고 있는데 너무 맛있어. 이게 확실히 자본주의의 맛이. 물론 저희가 잡은 걸 먹었으면 더 맛있을 것 같은데 너무 맛있습니다. 저희는 이거 먹고 들어가서 좀 쉬도록 할게요. 맛있긴 한데 잘해. 맛있기는. 저는 친구랑 지금 텐트 안에 들어왔는데 밖에 바람이 너무 많이 불어요. 한번 보여드릴까? 오. 지금 막 동영상으로는 막 엄청 체감이 안 되실 수도 있는데 그 바람이 진짜 세게 불어요. 그래서 아마 내일 4시가 만조였지, 형식아. 맞아 4시 4시쯤이 만조였는데 아마 그때까지도 바람이 계속 불어가지고. 그때 더 세대 그때는. 아 그래? 응. 근데 그래서 낚시는 그때 못할 것 같고 바람이 더 불기 전에, 새벽 전에 와, 이 정도야? 나 이거 솔직히 진짜 닫기가 힘듦. 오바지 마. 아무튼 그 새벽에 바람이 더 불기 전에 해루질을 조금 더 하고 뭐 낙지를 줍거나 하면은 내일 아침에 탕탕이로 좀 먹거나 할 수 있을 것 같은데 오늘은 그냥 텐트 안에서 조금 쉬고 일찍 잔 다음에 원투를 조금 하던가 한 다음에 이번 영상 마무리하면 될 것 같습니다. 성시아 지금 몇 시야? 11시 50분 11시 50분. 지금 완전 간조거든요. 저희 해루질 결국에 해루질 하러 지금 가고 있어요. 여기가 간조는 11시부터 시작이었고 만조는 4시가 완전 만조거든요. 그래서 지금 아직 시간은 완전 여유 있고 아까 여기 근처에 다 해루질 하러 사람들이 왔다 갔다 했는데 저희는 그분들 다 가시고 나서 해루질 하러 왔고 해루질 한 거 뭐 낙지 같은 거 나와도 뭐 먹진 못하겠지만 일단 챙겨가기 위해서 해루질 하러 나왔고 뭐가 나오는지 일단 한번 봐보겠습니다. 여기서부터 못 가겠다. 엄청 장어를 가져왔잖아. 장화를 신었어요 저희가. 근데 여기는 너무 푹푹 빠져가지고 못 가겠고. 미쳤어. 아니 뭐? 아니 봐. 이건 아니지. 진짜. 미친 거 아니냐고. 나 어떻게 옷 안 가져왔는데. 니마 내 거 줄게 내 거. 진짜 미친 거 아니야 이거. 나도 미칠 것 같아. 진짜 미치겠네 이거. 어떡하냐 이거. 트월크하지 말고 니마. 일단 망둥어 대물 망둥어. 오케이. 니마 내 거랑 비교해볼까? 좀 이따 들어가서 해보자. 지금 해볼까? 누구 건지 어떻게 알아? 그래 지금 해보자. 시간. 가만 있어. 야 거의 장수전인데? 가만 있어 보라니까. 야너 코가 조금 더 큰 거 같기도 하고. 제끼 그러네 더 크네. 크네요. 야 이걸 이겨? 레전드인데? 비슷하긴 한데. 바지가 이렇게 될 줄은 몰랐는데. 진짜. 나도 엉덩방아 찔 줄은 진짜 몰랐어. 해루질을 하다 보니까 또 이렇게 되네요. 이게 다른 사람들 보면은 그냥 이렇게 가다가 낙지 쓱 죽고 하는데 돌 뒤집으면 나오고. 우리는 이 낙지 돌을 몇 개로 뒤집었냐? 진짜 한 100개 뒤집었냐? 인당 100개는 뒤집었어. 아까 우리 저기 위에 있을 때 해로질 하시던 분들이 막
소리 질렀잖아. 그게 낙지 잡았던 건가? 그럴 수도 있겠다. 그니까. 아니 저희가 아까 수산시장 갔을 때 낙지가 한 마리에 얼마더라? 10,000원. 한 마리 10,000원. 왜 10,000원인지 알 것 같아. 아니 그때는 한 마리에 10,000원이면 아 비싸. 아, 근데 나한 2마리 10,000원이면 샀어. 아 인정. 근데 한 마리에 10,000원이랑 안 샀거든. 근데 이 정도면 한 마리 10,000원 할만해. 뺏어. 가비 1 남은 거 봤어. 진짜 이만 진짜 1 남았어. 1이었어? 가격 못 넘어가지. 전멸도 없어. 죽어야겠지. 전멸 없어. 얘들아 잡아 그냥. 진짜 대박 사건이 일어났습니다. 일단 밤 사이에 바람이 진짜 너무 세게 불었어요. 지금은 또 약간 잠잠해지고 햇빛 쬐고 햇빛 들어오고 그래서 괜찮아졌는데 일단 간밤에 바람이 진짜 너무 세게 불었고 그리고 제가 어제 친구랑 둘이 그 해루지를 나갔다 왔잖아요. 근데 그 해루지를 나갔다가 갯벌에서 차키를 잃어버렸습니다. 아이씨. 근데 오늘이 또 주말이에요. 일요일이에요. 그래서 열쇠집을 출장을 부르던가 해야 되는데 차를 탈 수가 없는 상황이 됐고 그래서 지금은 차키를 뭐 혹시라도 오는 길에 어디 떨어뜨렸을까 하고 찾으러 가는 중인데 결국 차키는 못 찾고 출장 키를 불렀어요. 1시간에서 1시간 반 정도면 온다고 하는데 어차피 뭐 그동안 할 것도 없고 해가지고 지금 썰물 타임이라 바닷가 쪽을 조금 나와봤는데 이쪽은 뻘 지형은 아니고 다 바닥이 이렇게 돌바닥 지역이네요. 이렇게 맛있어. 거렁뱅이가 따로 없구나. 그래도 이런 의지가 없어. 여기 잠을 어떻게 자냐고. 흔들리는 거 봐 이거. 왔던 자리 다 깨끗하게 정리하고 갑니다. 바람이 진짜 너무 많이 불어가지고 좀 힘들었는데 뭐 오늘 또 이렇게 그래도 안 다치고 잘 무사히 놀다 갑니다.